เออ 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 ผู้ใหญ่ปีนแล้วก็ผู้ใหญ่ นี่คือการเฮ็ด โอ้ ผู้ใหญ่ปีน ต้นเผิ้ง ต้นเผิ้ง มื้อนี้งานขาวดำบ้านนาอ่างเด้อ มื้อนี้งานขาวดำบ้านนาอ่าง ตำบลนาตาลเด้อ มื้อนี้งานขาวดำพระเจ้าได้ แต่ว่าอันนี้เฮ็ดต้นเผิ้งได้ นี่เฮ็ดต้นเผิ้ง มันจะเจ้ายังบ่ได้เอา เฮ็ดบุญพร้อม ว่าง่าย ตอนบ่ายนี่ก็ไปส่งเพิ่น สมัยไผ สมัยตาปีน พุ้นละ เมรุบ้านอ่างพุ้นละ ใกล้ๆ บ้านม่วง เวลาหันยังน้อย น้อย มีคนเสียชีวิตได้ มื้อนี้เฮือนหลังนี้ล่ะ บ้านหลังนี้ล่ะ ชื่อว่าใดก็ตัวคนที่ตายนะ ชื่อแล้วว่าใดว่าตาย ไผ อันนี้บ่ เฒ่าที่เสียชีวิตนี่นะ อ๋อ ตา สนั่น นั่น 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 อ๋อ ลุงสนั่นเนาะ ลุงสนั่น นามสกุลบ่คือแต่เฮาได้ เออ ลาวไปอัน ลาวไปอัน ขึ้นจังหันวัดพระถ้ำเจ้าหัว จือเด็กตลอดกับข้อย ตลอดไป ซาเล้งลาวหา ไปหมดเฮานี่ ข้อยฮู้จักดีกับลาว แต่ลืมชื่อลาวเนาะ สนั่น สนั่นเนาะ อีจังวะ นี่แหละงาน เรียนวิชา งานขาวดำลาว ฮะ เรียนวิชาหยัง โดยวิชา นามสกุล โอ้ นามสกุลเรียนวิชา เรียนวิชาบ่ ผมไม่ได้เรียนวิชาเก่ง บ่ นามสกุล นามสกุลเนาะ โอ้ ตามลูกเขยไว้ไหน อันผู้ข้าไปเจอลาวประจำได้ ไปจังหันวัดถ้ำเจ้าหัว ลุงที่เว้าเพิ่นที่เสียชีวิตนี่ละ ยายน่ะ มื้อเรายัง กับยายเพิ่นได้ เจอเดียวประจำกับผู้ข้าปานคำพาชม อยู่ถ้ำเจ้าหัวเนาะ วัดอันครูบากวย วัดครูบากวย เดี๋ยวนี้เพิ่นเสียชีวิตก็เลยอันเฮ็ดบุญนำได้มื้อนี้ ไปส่งเพิ่นอยู่ป่าช้าบ้านนาง แล้วก็วางเพลิง แล้วก็คือสิกลับมาแล้วก็เฮ็ดบุญพร้อมได้นี่ อันนี้คือวิธีการเฮ็ดต้นเผิ้งได้นี่ เจ้าเฮ็ดเป็นวิธีต้นเผิ้ง ยังสิมีประดับดาคักกว่านี้อยู่ได้ ได้จักคนแล้วลูก เฮ็ดต้นเผิ้งเพิ่นล่ะนี่ งานขาวดำ มาอยู่พี่บ่ได้บ่ พระเจ้าสิเฮ็ดพร้อมได้ ไป เป็นหยัง งานขาวดำแล้วก็เฮ็ดงานบุญโตว่าง่าย อยู่บ้านนาอ่าง ตำบลนาตาลนี่ มันคา แล้วก็มาซื้อที่ที่ดินอยู่ในนี่เฮิงมาได้หลายปีเลย มาปลูกเฮือนปลูกซานอยู่ในลุงสนั่นเพิ่นนี่ ผู้ข้ารู้จักลาวอยู่ได้ มันหยังอันนี้แหละ แล้วผัดส่วนมัน ประเพณี ส่วนหยังก็ บ้านอ่างได้ต้อง ทางนา เสียชีวิตแล้วเฮ็ดบุญแล้วก็ ไปง่ายอัน อยู่แต่พี่ผัด ไปวางเพลิง ไปส่งราชการเพิ่นก็มาเฮ็ดบุญต่อว่าง่าย มันหยัง บ่ได้เฮ็ดหลายเทื่อ บ่เฮ็ดหลายเทื่อ มาเสียต้นใหม่ มาเสียเงินหลาย ว่าง่าย คุมื้อนี้เฮ็ดแบบนี้ได้ อันบ้านนอกบ้านนาเฮาเนาะ คนอีสานบ้านเฮาเฮ็ดแบบนี้ ลงรัดตัดตอนว่าง่าย สิเริ่มต้นใหม่บ่ได้ มันเสียหลายว่าง่าย บ่แม่น เสี่ยวข้ากันนั่งกินหัวหวานเนี่ย เสี่ยวเดือน เสี่ยวเดือน เสี่ยวคนละ พ.ศ. ได้ เสี่ยวข้า มีลูกก็ให้ลูก เพิ่นเนี่ย 60 เท่าใด 67 นั่นละเสี่ยว ผู้ข้าทั้งนี้อายุหากะอัน 58 ได้ เสี่ยวนั่งกินของหวานพุ้นละ อายุหลายก็เป็นเสี่ยวเดียวได้ ได้ผู้ข้ากับเพิ่นมานำกัน เสี่ยวเลินมาคนแดงก็มานะ มางานขาวดำ บ้านอ่าง ตำบลนาตาล มื้อนี้ งานขาวดำแล้วก็เฮ็ดบุญพร้อมนะ นี่คือต้นเผิ้ง ต้นเผิ้งนะ ต้นเผิ้งได้ อันนี้เอาเพื่อแยกเพิ่นบ่เฮ็ดเด้ ฝีมือเพิ่นกำลังเฮ็ดยังบ่แล้ว เพิ่นกำลังกินของหวานอยู่ กินของหวานยังบ่แล้วอยู่ เพิ่นสิเฮ็ดต่อ นี่ล่ะต้นเผิ้งล่ะนี่ มันแล้วแล้ว มันแล้ว ผู้ข้าก็สิถ่ายให้เบิ่งว่ามันแล้วแล้ว สมบูรณ์แบบ แฮปปี้เอนดิ้งเนาะ ยังสิให้เบิ่งอยู่ในรอบสอง รอบสอง นี่คือรอบแรกเด้ กำลังเฮ็ด กำลังเฮ็ด นี่แหละต้นเผิ้ง มันต้นแพง น้ำเผิ้ง ต้นเผิ้งบ้านอ่าง ตำบลนาตาล ปีนี้กำลังเฮ็ด กำลังเฮ็ด